অথচ ইজ্জত দঅনর মালিক হন? আল্লাহ। আল্লাহ আঁরারে ইজ্জত সম্মান দিয়ে, এই ইজ্জত রক্ষা গরনর মালিক আল্লাহ। আল্লাহ আঁরার ইজ্জতরে হেফাজত গরক, আমিন হঅ না। আঁর খোদায় কুরআন পাকত হদ্দে, ومن الليل فتهجد به نافلة لك عسى أن يبعثك ربك مقاما محمودا. আঁর খোদায় আঁর রসুলরে হদ্দে, ও রসুল, আঁই খোদা অনরে আদর গরি, মহব্বত গরি হইদ্দি, নবী, অনে 24 ঘন্টার ভিতরে রাইত অইয়ে দে 13 ঘন্টা, 12 ঘন্টা, এই 12 ঘন্টার রাইতর সামান্যতম রাতিয়া আঁই খোদাল্লাই তাহাজ্জুদর নামাজ আদায় গরো। আঁরা ফাঁচ ওয়াক্ত নামাজ ঠিক মতো আদায় ন গরি, তাহাজ্জুদ ফরিবার সময় আঁরাত্তুন হন্ডে? কিন্তু আঁর খোদায় নবীরে হদ্দে, অনে আঁল্লাই তাহাজ্জুদর নামাজ ফরো। তাহাজ্জুদর নামাজ ইয়ান এশার নামাজর ফরে, তাহাজ্জুদর নামাজ ইয়ান এশার ফরে অনে আদায় গরিবেন, ইয়ানর টাইম হত্তে? তাহাজ্জুদর টাইম অইলদে অনে হানা ফিনা হাইয়েনে ঘুম গিয়ন। মনে গরন 8টা বাজে হানা ফিনা হাই এশার নামাজ ফরি অনে ঘুম গিয়ন গই। অনে ঘুমত্তুন 10:30টা বাজে, 11টা বাজে টান ফাই গিয়ন। ঘুম গিয়ন দে এশার নামাজ ফরি হানা হাইয়েনে। কিন্তু 10:30টা 11টার ভিতরে অনে ঘুমত্তুন কি ফাই গিয়ন? তো আঁর রসুল পাকে উম্মত অলরে হদ্দে, এই অনে টান ফাইয়ন দে, এ টান ফানর সময় ইয়ান অইলদে অনর তাহাজ্জুদর নামাজর ওয়াক্ত। তো অনে 11টা বাজে ঘুমত্তুন উডি গিয়ন দে, এই রাইতর 11টা বাজে অনে উজু কালাম বানাইয়েনে তাহাজ্জুদ ফরিত ফারিবেন। কি ফরিত ফারিবেন? তাহাজ্জুদ ফরিত ফারিবেন, ইয়ান খুব দামি এবাদত। কমপক্ষে দুই রাকাত, কমপক্ষে ক রাকাত? আর বেশিত মাঝে 12 রাকাত, বেশিত মাঝে ক রাকাত অনে তাহাজ্জুদর নামাজ ফরিবেন। তো আঁর রসুলরে যেত্তে খোদায় হতা ইয়ান হইয়ে, আঁর রসুলে এই তাহাজ্জুদর নামাজ, আঁর নবী তাহাজ্জুদর নামাজ ফরিবাল্লাই থিয়াই গিয়ে গই, এদিন্নাত্তুন আঁর নবীর এন্তেকাল ফইজ্জন্ত আঁর রসুলে একদিনল্লাই তাহাজ্জুদর নামাজ বাদ ন দে। আঁরা ফরজ নামাজ হত হাজার হাজার বার আঁরা বাদ দি ফেলি, কিন্তু রসুলে তাহাজ্জুদর নামাজ ইয়ান বাদ ন দে। আঁর রসুলে তাহাজ্জুদ ফরের। শুধু তাহাজ্জুদর নামাজ ফরিয়ে দে ন, যেদিন্নে আল্লাহর রসুলরে বানাইয়ে, যেদিন্নে খোদায় রসুলরে বানাইয়ে, এদিন্নে আঁর নবী হদ্দে, আল্লাহরে বানানোর উয়ারে উয়ারে আঁই খোদারে দেইলাম। ও খোদা, অনে এইল্লা কেন সুন্দর, অনে এইল্লা কেন সুন্দর। তাইলে খোদা যদি এইল্লা সুন্দর, খোদার সৃষ্টিগিন কেন সুন্দর অইবো? এইল্লা উগ্গা মানুষ হতা হইত জানে দে, হনো দুনিয়ার বিজ্ঞানী উগ্গা মানুষ বানান সম্ভব অইবো না? তো খোদায় নবীরে বানাইয়ে দে, আঁর রসুল খুশি অইয়েনে খোদারে হদ্দে, ও খোদা, আঁরে অনে সুন্দর গরি বানাইয়ন দে, আঁই শুকর আদায় গরিগম, আঁর নবী খোদার নুরানি কুদরতর চেহারা চাইনে আল্লাহু আকবার হইনে আঁর নবী দুই রাকাত নামাজর নিয়ত বাঁধি ফেলিয়ে। ইন অনরা আসমান, রুহানি জগতত আঁর রসুলরে শুধুমাত্র আল্লাহ এই বানাইয়ে দে। নবী বানানোর ফর খোদার দেইক্যে দে, শুকর আদায় গরিবেল্লাই দুই রাকাত নামাজর নিয়ত বান্ধি দে। তো আঁর রসুল নামাজ ফরের। অথচ আল্লাহ নবীরে নামাজ ফরিবার হতা ইয়ান ন হঅ। কিন্তু নামাজ ফরনর হতা ন হইলেও আল্লাহ আঁর রসুলরে নামাজ, রোজা, হজ, যাকাত, শরীয়ত, তরিকত, মারফত, হাকিকতর এলম আল্লাহ বানানোর ফরে আঁর নবীরে দান গরিগিয়ে। তো নবী নামাজ ফরের। এতিয়ে তিতিয়ে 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 আঁর রসুলর জিন্দেগি যারগই। এইভাবে যাইতে যাইতে আল্লাহর রসুলর হায়াতত্তুন 1000 বছর হায়াত গিয়ে। এই নামাজত থিয়াই দে এন্ডের ভিতর ক হাজার বছর হায়াত? তাইলে আঁর নবীর হায়াত ইন হত বড়। হায়াত ইয়ান হদ্দুর? আঁর রসুলে জিবরিল আমিনরে হদ্দে, জিবরিল, তুঁই যে 2,24,000 নবী অলর হাছে আইলা, তোঁয়ার বয়স হত? তুঁই বুড়ো টুড়ো ন অ না? হারে হদ্দে? জিবরিলরে হদ্দে রসুলে। তুঁই এদুয়া নবী অলর হাছে আইস্যো। প্রায় পৃথিবীর বয়স 7,500 বছর অই গিয়ে গই। কিয়ামতর হাছাহাছি সময় আই গিয়ে। তুঁই বেক্কুনর হাছে আইস্যো, তোঁয়ার বয়স হদ্দুর অইয়ে? তুঁই তো অদে অদে লই গিয়ে গই, যেল্লা জিবরিল, এল্লা জিবরিল লই গিয়ে গই। তোঁয়ার হায়াত হত? তো জিবরিলে হদ্দে, ও রসুল, আঁর বয়স হত ইয়ান আঁই ন জানি। তবে আঁত্তুন এক্কান আসমানর ঘটনা মনত আছে। আঁত্তুন এক্কান আসমানর ঘটনা কি আছে? কি ঘটনা? রসুল, চতুর্থ আসমানত উগ্গা তারা উডে, ইবা দুনিয়ার আসমানত উডে দে ন, ইবা চতুর্থ আসমানত উডে দে। নবী, তারা ইবা 70,000 বছর ফরে একবার উডে। 70,000 বছর গুজরি গেলে একবার উডে। এই যেদিন্নে উডিবো, এদিন্নেত্তুন ইবা 70,000 বছর ফইয্যন্ত উডনত থাকে। আবার 70,000 বছর অই গেলে ইবা ডুবি যাইবো। ডুবি গেলে ইবা 70,000 বছর আবার ন উডে। একবার উডিলে 70,000 বছর ইবা উদয়নত থাকে বা আসমানরে আলো দে। এইভাবে ডুবি যাই 70,000 বছর ইবা ডুবি থাকে। রসুল, আঁই জিবরিল, আঁর হায়াতত তারা ইবারে 72,000 বার দেইক্যি। জোরে হঅ না সুবহানাল্লাহ। 70,000 বছর ফরে ডুবি যাগই, উদয় অইলে 70,000 বছর ইবা উদয়নত থাকে, এইল্লা ডুবি উইট্যি, এইল্লার মাঝে আঁর হায়াতত আঁই ইবারে 72,000 বার দেইক্যি। তো এবলা ও রসুল, ইয়ানত্তুন অনে এক্কান নির্ণয় গরন, আঁর বয়স হদ্দুর অইবো। তো আঁর নবী ফাতাবাসসামা, আঁর রসুল উগ্গা মুচকি হাঁসি দিল, আঁর রসুল হদ্দে যে যালিকাল কাওকাব, আনা যালিকাল কাওকাব। ও জিবরিল, খোদার কসম, তুঁই চতুর্থ আসমানত তারা যিবা দেইক্যো, তারা ইবা অইলাম দে আঁই পেয়ারা নবী মুস্তাফা। তোঁয়ার বয়স এদ্দুর অইলে আঁই রসুলর বয়স হদ্দুর তুঁই চিন্তা গরি চঅ। ইবা আঁর রসুল বুলি হদ্দে। তারা ইবা হন? আল্লায় আঁরে এইভাবে আসমানত লাই দিয়ে দে। তো যেদিন্নে বানাইয়ে, এদিন্নে নামাজর নিয়ত বাইন্ধে দে, প্রথম রাকাতত থিয়াই দে 1000 বছর। আঁর খোদা হদ্দে, রসুল, এই 1000 বছর, শেষ গরি দিম না? তই 1000 বছর থঅনর ফরে আঁর রসুলরে খোদাই হদ্দে, রসুল, আঁত্তুন বেথা লাগে। আঁর নবী এভাবে থিয়াই থাইলে আঁত্তুন গম ন লাগে। قم الليل إلا قليلا. রসুল, অনে এইল্লা গরিয়েনে লম্বা টাইম লইয়েনে অনে থিয়াই ন থাইক্কুন, অনে সামান্যতম সময় আঁই খোদার লাই থিয়াইলে যথেষ্ট। কিয়া? আঁই খোদা তো অনর উঅরে রাজি আছি। আঁই অনর উঅরে কি আছি? خدا چاہتا ہے رضائے محمد، خدا چاہتا ہے رضائے محمد، خدا چاہتا ہے رضائے محمد۔ اللهم خدا کے رضا، خدا کے رضا چاہتا ہے دو عالم، خدا چاہتا ہے رضائے محمد۔ صلوٰۃ۔ ইমামে আলা হযরতে বয়ান গরের, সমস্ত সৃষ্টি খোদার, খোদায়ে জাহান, এগিন বেক্কিনে খোদারে রাজি গরিবেল্লাই এবাদত গরে, কিন্তু আল্লাহ নিজে 24 ঘন্টা আল্লাহর নবীরে রাজি গরিবেল্লাই আল্লাহর নবীর উঅরে দরুদ শরীফ ফরে। দেইক্কোনি ওয়া? খোদার, খোদায়ে জাহান। সমস্ত সৃষ্টি খোদারে রাজি গরিবেল্লাই কি গরের? এবাদত গরের। নামাজ ফরের, রোজা রাকের, হজ গরের, জাকাত দের, সদকা দের, ভালা হতা হর, দান গরের, সেবা গরের। কিন্তু আঁর খোদায় 24 ঘন্টা নবীরে রাজি গরিবেল্লাই নবীর দরুদ শরীফ ফরে। ইন কেন হতা ফল্লা? إن الله وملائكته يصلون على النبي. আঁর খোদা হদ্দে, ও বান্দা, আঁই খোদা আঁর কোটি কোটি ফেরেশতা, ইতারারে লইয়েনে আঁর নবীর উঅরে 24 ঘন্টা দরুদ শরীফ ফরি। হুজুর অলে, অনরা দরুদ শরীফ ফরিবেল্লাই, দরুদ শরীফ ফরনর আগে আয়াত ইবা তেলাওয়াত গরে। ইবা তেলাওয়াত গইল্লে অনরারে দরুদ শরীফ ফরনর হতা হঅন ন ফরে। আয়াত ইবা ফরনর উঅরে অনরা দরুদ শরীফ ফরন। ঠিক ন? ইবা দরুদ শরীফর আয়াত। আল্লাহ কোটি কোটি ফেরেশতা লই আঁর নবীর দরুদ শরীফ ফরনত আছে। তো হাদিস শরীফ উল্লেখ দে, ফজরর আজান দঅনর উঅরে উঅরে আঁর নবীর দরবারত 70,000 ফেরেশতা সাজাই ফারাই আল্লাহ মদিনা শরীফ ফোঁছাই দে যে তোঁয়ারা সূর্য ডুবনর আগ ফইজ্জন্ত তোঁয়ারা ডিউটি দে আঁর নবীর রওজারে, রওজা শরীফরে ঘুরি ঘুরি তোঁয়ারা আঁর নবীর দরবারত দরুদ শরীফ ফরিবা। হ হাজার ফেরেশতা? তো সূর্য যেত্তে ডুবি গিয়ে, আল্লাহ 70,000 ফেরেশতাগুনরে আসমানত তুলি ফেলিয়ে, হদ্দে তোঁয়ারা চলি আইয়ো। আবার আঁর খোদায় নতুন গরি আরেক 70,000 ফোঁছাইয়ে। তোঁয়ারা আঁর নবীর কদমত যাইয়েনে ফজরর আজান দঅনর আগ ফইজ্জন্ত, বেলাল হত্তে ফজরর আজান দিবো, এর আগ ফইজ্জন্ত তোঁয়ারা ঘুরি ঘুরি আঁর নবীর কদমত দরুদ শরীফ ফরনত থাইবা। ফজরত 70,000, লাতিও 70,000। তো কিতাবত লেখেদ্দে, যারা একবার আঁর নবীর কদমত আইত ফাইরগি, কিয়ামতর আগে উন আর আইত ফাইত্তো ন। উন একবার আইস্যে দে, একবার সুযোগ ফাইয়ে দে। আল্লাহর আরশর গিলাফ ধরি ধরি কাঁদে। ও খোদা, এত বড় শান, এত বড় মর্যাদা, মদিনা শরীফর স্তব্ধ গম্ভীর দিয়ন দে। ইবা এত শানওয়ালা, আল্লাহ বারবার মদিনা চাইবাল্লাই ব্যবস্থা গরি দাও। কিন্তু আল্লাহ সুযোগ দিন ন ফারের। কিয়া? ফেরেশতা বাকি লই গিয়ে দে। ফেরেশতা কি লই গিয়ে? কিয়ামত পর্যন্ত আল্লাহ এভাবে ফেরেশতা পৌঁছাইলো, তারপরও ফেরেশতা বেক্কুন আইয়েনে কি অইতে? আরো এতো ফেরেশতা, ইয়াত্তুন কোটি কোটি ফেরেশতা বাকি থাই যাইবো, উন আর নবীর দরবার ন দেখে দে। সুবহানাল্লাহ। কিন্তু খোদার দরবারে সিরিয়াল দিলে কি নবীর হাছে আইবাল্লাই? আহা, নবীর দরবার আইবাল্লাই ফেরেশতা অলে কি দিয়ে? আল্লাহ রে। তো আঁর খোদা হদে, আঁই আঁর ফেরেশতার লই দরুদ শরীফ ফরি, আঁর নবী দরুদ শরীফ ইয়ান আঁর হাম। আঁই আঁর নবীর দরুদ শরীফ ফরিগুম কিয়া? আঁর জল্পনা কল্পনা অইয়ে দে, আঁই আঁর দরুদ শরীফ দেখি আঁর নবী যেন আঁই খোদার রাজি অ। নবীরে রাজি গরিবাল্লাই। কত বড় দামি নবী। صلوا عليه وسلموا تسليما. অতএব নবীর উম্মত অল, তোঁয়ারা আঁর নবীরে যদি রাজি গইত্তো চঅ, আঁই খোদার মতো গরি তোঁয়ারা বেশি বেশি আঁর নবীর দরুদ সালাম, কিয়ামত পর্যন্ত আজীবন আঁর নবীর কদমত দরুদ শরীফ ফরনত থাকো। ইবা দামি এবাদত। ইবা কি এবাদত? আঁর নবী হদে দরুদ শরীফ ফইল্লে, এ দরুদ শরীফল্লাই আস্তান বেহেস্ত, 24 ঘন্টা খোদার দরবারত আত তুলিনে মুনাজাত গরেদ্দে, আল্লাহর নবীর উম্মতর ভিতর যারা দরুদ শরীফ ফরিন্নে, এগুন গুনাগার অইলে, আল্লাহ দরুদ শরীফ ফরিন্নে অলরে আঁরা বেহেস্তত মাঝে এগুনরে দিবি, কারণ এগুন বেহেস্তত বই বই তোঁয়ার হাবিবর দরুদ শরীফ ফরিবো। দেইক্কোনি ওয়া? সালাতুন ইয়া। ঠান্ডা অই গেছে। ہر کہ عشق مصطفیٰ سامان اوست، بحر بر در گوشۂ دامان اوست۔ صلاۃ یا۔ আঁর রসুল 1000 বছর নামাজত থিয়াই, আঁর খোদা হদে, রসুল, অনে রুকুত যন, অনে রুকুত যন। 1000 বছর পরে আঁর নবী রুকুত গেইয়ে। সুবহানাল্লাহ। কয় হাজার বছর পরে রুকুত যাইয়েনে রসুল রুকুত বই থাইক্কে। রুকুত আছে, রুকুত্তুন ন উঠের। আর ন উঠের। নবী রুকুত গেইয়ে। রুকুত যাই আঁর রসুল রুকুর তসবি ফইত্তে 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 1000 বছর রুকুর ভিতর গেইয়ে। আঁর খোদা হদে, নবী, থিয়াই থাইলান দে 1000 বছর রুকুর ভিতর, রুকুর তসবি ফরগন দে 1000 বছর, ন থিয়াইবেন না? আঁর রসুল 1000 বছর পরে রুকুত্তুন থিয়াইয়ে, থিয়াইনে 1000 বছর থিয়াই থাইক্কে। আঁর রসুল 1000 বছর পরে সিজদা মুবারকত গেইয়ে, সিজদায়ে পাকত যাইনে 1000 বছর শুধু সিজদার তসবি আদায় গইজ্জে। এইভাবে এক রাকাত নামাজ আল্লাহর হাবিবে শেষ গইজ্জে দে, নিজর হায়াতর 6500 বছর সময় অতিবাহিত গরিয়েনে, 6500 বছর সময় গিয়ে গই, এক রাকাত শেষ অইয়ে। তো দ্বিতীয় রাকাত 800,000 বছর সময় গিয়ে গই, আল্লাহর নবীর হায়াতত্তুন 12,000 বছর গিয়ে গই। তো নবী যেত্তে দুজানু অইয়েনে, আঁর নবী যেত্তে বইস্যি, আঁর খোদায় হদে, এতক্ষণ হষ্ট গরিয়েনে, রসুলে পাকে দয়া মায়া গরিয়েনে, এভাবে নামাজ ফরিল দি, আঁই আঁর নবীরে হাইল্লা আতে ফেরত দিলে ইয়ান কেন কেন লাগে। অতএব নামাজর উগ্গা পুরস্কার আঁর নবীর আতর মাঝে আঁত্তুন দঅন ফরিবো। তখন খালেকে কুল نے آپ کو مالک کل بنا دیا، دونوں جہاں ہے آپ کے قبضۂ اختیار میں۔ কিতাবত লেখেদ্দে, আল্লায় হদে, বন্ধু, আট্টুয়া জান্নাত বানাইলাম দে আঁই খোদা, সাতখান আসমান বানাইলাম দে আঁই খোদা, নিয়ামত বানাইলাম দে আঁই খোদা, কিন্তু এই দুই রাকাত নামাজর বিনিময়ে নিয়ামত বেক্কিন অনর আতর মাঝে আঁই খোদা তুলি দিলাম। বানাইয়্যে দে খোদা, কিন্তু এগিন বেক্কিনর মালিক বানাই দিয়ে দে আঁর রসুলর দুই রাকাত নামাজর কারণে। তো আঁর নবীর আতত ফোঁছানোর ফরে রসুলে হদে, ও খোদা, এ খোদার খোদায়ে জাহান, এগিন বেক্কিন দিলো, আঁই নবী খুশি অইতাম ন। ও নবী, কিয়া? আঁই বেহেস্ত অনর নামে দি ফেলাইলাম, আসমান অনর নামে দি ফেলাইলাম, নিয়ামতর ভান্ডার বেক্কিন অনর নামে লেখি দি ফেলাইলাম। তারফরও অনে খুশি কেন ন অইতে লাইগ্গুন? আঁর রসুলে হদে, ও খোদা, নবী যেত্তে বানাইয়্যো, নবীর তো উম্মত অইবো দে ইয়ান অবশ্যই। আঁই দুনিয়াত যাইলে আঁর ইমান আনি কোটি কোটি বন্দা অলে আঁর ইমান আনি আঁর উম্মতর খাতাত নাম লেখাইবো। 50 বছর হায়াতর অধিকাংশ হায়াত তারার যাইবো দে গল্প গুজবত, বিভিন্ন হেলায় ধুলায়। আঁর উম্মত অল এবাদত গরি অনরে তো রাজি গরিত ফাইত্তো ন। অতএব অনে আঁরে মায়া গইল্লে আজিয়া দুই রাকাত নামাজর বিনিময়ে আঁর লয় ওয়াদা গরো, আঁর উম্মতর জীবনর গুনাহ মাফ গরি দিয়ো কি না? ওয়া। দুনিয়াত এখনো ন আইয়ে। আইবার আগে চিন্তা গরো তো উম্মত কেনে মাফ গরে না। আহা, এইল্লা দয়াল নবী আর হন্ডে তুয়াই ফাইবো? নবী ইবার লাই এই যুবক ফোয়া অলে প্রেমত ফরিনে মিলাদে পাকত নামি গিয়ে দে। আল্লাহ কবুল গরক, আমিন হঅ না। আঁর খোদায় হদে, নবী, আজিয়া আঁরে বাজাই ফেলিবো নঅ। রসুল মুনাফেক ছাড়া, হতগুন উম্মতর ভিতর মুনাফেক আছে, উম্মতর ভিতর হতগুন নাশুকুরি নাফরমান আছে। এগুনে নামাজ, দোয়া, রোজা বেক্কিন গরিবো, কিন্তু মুনাফেক। কিন্তু কি? ও রসুল, আঁই এগুনরে ছাইত্তাম ন। এগুন অনর মাহবুব উম্মত অলর লয় মুনাফিকি গরিবো। এনে লেবাসে মুসলমান, খাজা হামে, এগুন ফেরাউনত্তুন হম ন। আঁই এগুনরে ছাইত্তাম ন, ও রসুল, এগুন ছাড়া বাকি উম্মত বেক্কুনরে আঁই, যারার অন্তরত তিল ফরিমাণ আঁর নবীর মহব্বত আছে, আঁই ওয়াদা গইল্লাম এগুনরে মাফ গরি দিয়ুম। রসুলে পাক, আঁর রসুল, এই মা আমেনার কুলত আইয়্যের। কিতাবত লেখেদ্দে, আঁর রসুলে আইয়নর উয়ারে উয়ারে কপাল মুবারক মাটিত মাঝে ঝুঁকাই দি, আঁর নবী গুজরি গুজরি কাঁদে। আঁর নবীর কলিজার টুকরা আম্মা জানর নাম অইয়্যে দে মা আমেনা। আঁর ফুয়া তো কাঁদেদ্দে, কাঁদনর মাঝে উগ্গা শব্দ বাইর অইয়্যে, ইবা কি হঅর? রসুলে পাকর আম্মা জান বিবি আমেনা, আঁর নবীর নুরানি কান মুবারকত, নবীর আম্মা জান, নিজর কানরে লাগাই দিয়ে, লাগাই দঅনর পরে আঁর নবীর আম্মাজান গুজরি গুজরি কাঁদেদ্দে। নবী সইদা মুবারাকাত হদ্দে, رب هب لي أمتي। আল্লাহ, আঁই দুনিয়াত আইস্যি, আল্লাহ, দুনিয়াত আইস্যি, কিন্তু আঁর উম্মত অলর হতা মনত ফরিগি, আল্লাহ, উম্মতগুন এক্কানা মাফ গরি দঅ না। উম্মতগুন এক্কানা কি গরি দঅ? আহা! যেদিন্নে দুনিয়াত আইস্যে এদিন্নে আঁর রসুলে উম্মতর গুনাহ মাফ চার। আজিয়ে খোদায় হদ্দে, রসুল, ফাইল্লে এক্কানা তাহাজ্জুদ ফরো। ফইত্তো কিল্লা হই? এন্তেকালর আগ ফইজ্জন্ত একদিনও বাদ ন দে, এ হতাল্লাই আঁরাল্লাই ফাঁচ ওয়াক্ত নামাজ ফরজ, আঁর নবীল্লাই ফাঁচ ওয়াক্ত ছাড়া তাহাজ্জুদ ইবাও ফরজ। ফাঁচ ওয়াক্ত ফরজ ইন তো আছেই। এগিনর লগে তাহাজ্জুদর নামাজ ইবা আঁর নবীল্লাই কি? ইবা ফরজ। কিন্তু ও মুসলমান, তাহাজ্জুদর নামাজ আঁরার উম্মতল্লাই ফরজ ন, আঁরাল্লাই ইবা সুন্নতে মুআক্কাদা আলাল কেফায়া। সমাজর বেক্কুন, সমাজর মানুষ বেক্কুন তাহাজ্জুদর নামাজ মসজিদত আইয়েনে ফরিবার ক্যাপাসিটি নাই। যদি হনকিয়া, হনো তাহাজ্জুদ গুজারি, যে হনো উগ্গা মানুষ মসজিদত আইয়েনে তাহাজ্জুদর নামাজ আদায় গরি দয়, বেক্কুনর পক্ষত্তুন হক আদায় অই গেইয়ে। বেক্কুনর পক্ষত্তুন কি? হক আদায় অই গেইয়ে। তবে ফাইল্লে তোঁয়ারা বেক্কুন যেত্তে ফারো, তোঁয়ারা তাহাজ্জুদ ফরিবার কি গরো? চেষ্টা গরো। এই তাহাজ্জুদর নামাজ যেত্তে আঁর নবী ফরাদ্দে কি, তা আঁর খোদায়, ومن الليل فتهجد به نافلة لك। তাহাজ্জুদ ফরিবার হতা তো হইয়্যে, এর ফরে আঁর খোদায় নবীর হাছে আয়াত ফাঠার, عسى أن يبعثك ربك مقاما محمودا। রসুল, তাহাজ্জুদ ফরনর কারণে আঁই খোদা অনে নবীরে কিয়ামতর মাঢত এক্কান মকামে মাহমুদ নিয়ামতর জাগা দান গইল্লাম। 2,24,000 নবী কেউরে দিয়া ন যায় জাগা ইয়ান। ইয়ান আঁই খোদা শুধু অনরে দি দি, ইয়ান এইল্লা এক্কান নুরানি চেয়ার, আল্লাহর কুদরতর চেয়ার। রসুল, কিয়ামতর মাঢত অনে চেয়ার ইয়ানত বইবেন দে, ইয়ানর নাম অইলদে মকামে মাহমুদ। ইয়ানর নাম অইলদে কি? মকামে। আজিয়া দুনিয়াত্তুন যাইবো গই আঁর রসুল। আজিয়া দুনিয়াত্তুন আঁর নবী যাইবো গই। আঁর নবীর ডাইন ফাশদি ফাতেমাতুজ জাহরা, আঁর নবীর কলিজার টুকরা মাইয়া, আঁর নবীর বিছানার মাঝে বই থাইক্যে। কিয়া? আঁর নবীর সকরাতর বিছানাত নবীরে বিদায় দেদ্দে ফাতেমাতুজ জাহরা। আঁর নবীর মাইয়া। সইদি বই থাইক্যে বাফরে। কিতাবত লেখাদ্দে মালাকুল মউত আজরাইল ইবা নবীর দরজার সামনে আইয়েনে ডঁর গরি আঁর নবীরে উগ্গা সালাম দিয়ে। আঁর রসুলে হদ্দে, মা ফাতেমা, অনে এক্কানা ঘরর দরজার সামনে যঅ, হন আইস্যে চঅ। ফাতেমা ঘরর দরজা খুলি দেখেদ্দে, দুনিয়ার জমিনত্তুন প্রথম আসমান পর্যন্ত এত বিশাল উগ্গা মানুষ, ভয়ানক সুরতর মানুষ। ফাতেমা চিল্লাইয়েনে নবীর কদমত আইয়েনে গুজরি গুজরি কাঁদের, ইয়া রাসূলুল্লাহ, এই মানুষরে হনোদিন ন দেহি। ইবা মক্কার মানুষ ন, ইবা মদিনার মানুষ ন, ইবা দুনিয়ার মানুষর মতো ন। নবী, ইবা হন? আরবি ভাষাত হতা হঅর। আঁর নবী তহন গুজরি গুজরি কাঁদের, মা, মানুষ ইবার নাম অইলদে মালাকুল মউত। ইবার নাম অইলদে মালাকুল মউত। মালাকুল মউত মানি কি? ও মা, মালাকুল মউত মানি বাফত্তুন ফোয়ারে এতিম গরিবো, মায়ারে বাফত্তুন এতিম গরিবো। ও মা, ইবে রুহ কবজ গরে, হতা ইয়ান হনর ফরে ফরে ফাতেমাতে জাহরা গরাই গরাই হাঁদে। হাঁইনতে হাঁইনতে হুজুর ধরে হাঁদের, ও মা, ন হাঁইন্দো, নবীর সকরাত চলেদ্দে, সকরাতুল মউত। আর নবী নবুয়তর রাতে ফাতেমাতে জাহরার চোগর ফানি মুছি দে। নবী এইল্লে সকরাতর অবস্থাত ফাতেমারে ভুলি ন ফারে। নবী শুধু ফাতেমা ন, নবী সকরাতর মুহূর্তত উম্মত হই হই আল্লাহর দরবারত হাঁইন্দে। পেয়ারা হাজিরিন, ফাতেমারে হদে, ও মা, ন হাঁইন্দো। চুপে চুপে আঁর নবী ফাতেমার হানে হানে এক্কান হতা হই আতিক্কি মিক্কে ফাতেমা হাঁদের দেত্তুন। ফাতেমাত্তুন মুখর আঁশি বারি। মা আয়েশা সিদ্দিকা দিয়ে ফেলি। আয়েশা সিদ্দিকা হদে, ও ফাতেমা, আঁর রসুলে সাকরাতর বিছানাত কি হইয়ে দে অনে আইস্যন? অনে হাঁইন্দন আবার আইস্যন? হদে না, এহন ন। আঁই আঁর নবীর এন্তেকালর ফরে অনরে হইয়ুম। বউত দিন ফরে ফাতেমাত্তুন আবার জিজ্ঞেস গরি কি, ও ফাতেমা, তোঁয়ারে কি হইয়ে দে? তহন ফাতেমা হাঁদি হাঁদি হদে, মা ফাতেমা, অনে ন হাঁইন্দন।